మనకి పోర్షన్ రావడం ఇది పెట్టడం వల్ల వాళ్ళకి మూమెంట్ ప్రాఫిట్ రావడం ఏది ఎప్పుడు ఇస్తారు దాని మా పీవీది ఏమైంది నేను మాట్లాడాను పెట్టాను ముందు సో ఈరోజు వెళ్ళి చేసి తను కలవండి ఈరోజు కానీ రేపు కానీ తీసుకొచ్చి వ్యాల్యూ టీవీ చేయాలంటే ఈ సేఫ్ పర్సన్స్తో బట్ ఎంటైర్ విలేజ్కి సంబంధించి వాల్యూ చెప్తాను ఎంటైర్ విలేజ్ వాల్యూస్ విల్ నాట్ డూ ఇన్ సిటీ సిటీ ఇస్ డిఫరెంట్ థింగ్ యూ హ్యావ్ టు గో విలేజ్ I will not say that. You can take up to every half kilometer తీసుకోవచ్చు మీరు ఎంటైర్ విలేజ్ తెచ్చుకోవాలంటే గాలి సెప్ట్ వస్తుంది వెంట టు ద పోర్ట్ స్టే వాటర్ సో అది వెకెట్ ఇలాంటి ఇప్పుడు ఇది వీలు కాదు ఫాదర్ కూడా పోయారు సార్ లాస్ట్ ఈ రోజు సొల్యూషన్ అయిపోతుంది పైప్ లైన్ 700 mm